มา สวัสดีครับ พ่อแม่พี่น้องป้องปายสุผู้สุคน มาพ้อกับบ่าวหลัดอีกคือเก่า มาพี่น้องมื้อนี้ นี่ ไส้หมู ตุ๋นไส้หมู จิ้มกับน้ำจิ้ม แซ่บๆ เลยพี่น้อง มันน้ำจิ้มขมๆ นะครับ มันเป็นน้ำจิ้มเนื้อ มา ผักแกงผักกาดก็สิมีดอกกระเจียวพี่น้องเนี่ย สิมีหลายอย่างเลยครับ มีผักติ้วนำเว้ยพี่น้อง หายากผักติ้วแน่ มื้อนี้บ่าวหลัดได้มา เอามา ที่ขาดบ่ได้ก็คือข้าวเหนียวเต็มๆ คือเก่า มาเด้อครับ ผู้ใดอยู่ไกลอยู่ไกลมากินนำบ่าวหลัดพี่น้องเนี่ย อุ้ย แจ่วคักจะบาด อู้ คักเด้อพี่น้องเนี่ย ครับ พวกใหญ่เลยพี่น้อง มา มา จะเอาจากบาทก่อนเลย มา พี่น้อง แซ่บๆ เลย ตุ๋นเปื่อยๆ เลย แกล้มกับผัก คักๆ เลยพี่น้องมา ซดเข้าไปเลย สุดยอดพี่น้อง สำหรับเมนูนี้แซ่บพี่น้อง แต่ว่าน่าจะเป็นกับแกล้มหลายกว่า สำหรับคลิปนี้ก็ขอจบไปเพียงเท่านี้นะครับ ฝากกดไลค์ กดแชร์ กดติดตามให้บ่าวหลัดด้วยพี่น้อง ขอบคุณครับ